나는 고기 깡패잖아. 네. 그래서 고기를 선택했어. 소세지. 소시지. 킬밥 알지? 네. 와 소세지다. 일바사 맛있지. 일바사. 와, 진짜 준비 많이 하셨네. 그거를 재현이가 그대로 배웠어. 설마. 그래서 재현이가 이거는 진두지휘에서 필중이랑 같이 만들어. 네. 진짜로? 알지? 저 재현 대표랑 같이 캠핑 다니면서 저랑 많이 했기 때문에 할 줄 알거든요. 내 이름에 먹칠 안 가게 숲 잘 끓여. 네, 열심히 준비하겠습니다. 나도 여기서 이름값 하고 있을게. 알겠습니다. 나야 이씨. 끓여. 저는 이제 주방에서 계속 이렇게 있는 게 아니다 보니까 너무 긴장됐어요, 사실. 맞아 예전에 제자였던 거죠? 지금은 사업하고 계신 분인데 50억 대표. 50억 대표. 오늘 잘 부탁해. 잘 부탁드리겠습니다. 우리 둘이서 진짜 멋진 차피노 만들어서 셰프 한번 감동시켜 보려고. 네, 감동시켜 보겠습니다. 오케이. 여유가 있어. 오, 담배 끄낸다. I meet the gangster. 뭐야? 새똥 싼 거 아니야? 불똥. 되게 뜨겁겠다. 새똥인 줄 알았다. 우리 머리가 타는데. 진짜 뜨거웠어. 또 새똥인 줄. 아 너무 웃기다. 야, 불 잘 산다. 아, 진짜 쉬운 일이 없다. 필중아, 예, 셰프. 삼겹살 먹을 때 우리 뭐 먹어? 쌈장. 쌈장? 네, 쌈장. 그리고 또 그리고 기름장. 또 파절이 먹지. 예, 맞습니다. 기름장도 필요하고 파절이도 먹고 하잖아. 예. 그래서 어떤 재밌는 곁들여 먹을 수 있는 거를 생각을 하다가 네. 뻔한 거 말고 뻔한 쪽파를 구워서 네. 치미추리를 만들 거야. 치미추리. 정말 저 이벤트를 위해서 행사를 위해서 제가 급하게 생각해낸 아이디어인데 저거 정말 맛있어요. 맛있을 것 같아. 맛있을 것 같아. 맛있겠는데요? 야. 야 이거 진짜 맛있겠다. 아, 나 저거 너무 좋아해. 아, 파 좋아하세요? 파? 쪽파? 저 칼소 타다 좋아해요. 아 너무 맛있지. 그러면 저거 엄청 좋아하실 거예요. 파만 구워도 너무 네. 맛있어. 그래. 저렇게 파를 구워서 훈연 향을 확 입혀가지고 맞아. 저 구우면 또 단맛 쫙 올라오잖아요. 맛있겠다. 저 대파로 해도 되죠? 네, 대파려도 돼요. 대파로 해도. 네. 야 칼질 잘하네. 필중이가 이거 요거 다 다져가지고 나한테 건네줘. 어떻게 파인찹으로 할까요? 러브찹으로? 러브찹으로. 러브찹으로 하겠습니다. 필중 봐봐. 여기서 이제 그리 이렇게 장작을 고기 굽는 것도 아닌데 여기서 계속 불을 붙이고 있잖아. 예. 웬 거 같아? 숯불 만들려고 했잖아. 얘네들을 받아서 밑으로 깔아가지고 그 열로 굽는 거야. 필중아 그거 하고 예, 셰프. 소스 간 하려고 내가 새우젓 챙겨왔거든? 예. 새우젓 좀 갖고 와. 본인 일을 못하게 하네. 하나라도 더 알려주고 싶어가지고. 알려주고 싶어서. 그럼 어디인지 알려줘야지. 새우젓을 어디인지 알려줘야지. 저도 바빠가지고. 새우젓 잡으러 갔어? 잠시만 기다려주십시오. 아, 새우젓 잡으러 갔어. 어우, 무섭다. 진짜 아재 개그. 아재 개그. 셰프님 아침에 고기만 챙기고 새우젓을 제가 또 구운 것 같습니다. 진짜. 야 대사 망쳤네. 와, 큰일 났다. 큰일 났다. 새우젓? 네. 놔두고 갔다고? 죄송. 미쳤던 거야? 아 근데 또 새우젓은 또 어디서 금방 사오기가 어려운 재료라. 일단 어떻게든 만들어야 되니까 재료 좀 보자. 네. 재료. 현장에 야외 나와서는 어떻게든 이거 화내는 거 아무 소용 없어. 그렇지. 맞아 네, 구할 수도 그렇죠. 없고. 해결책을 먼저 찾아야 돼. 화를 낸다고 해결되는 일은 없어요. 맞아. 예.
아 케이퍼 있지. 저희 케이프 있습니다. 케이퍼랑 레몬 갖고 와. 케이프랑 레몬이요. 알겠습니다. 케이퍼가 뭐지? 이 조그만 열매 같은 거 있어요. 훈제 연어 먹을 때. 맞아. 조그만한 거 있어. 케이퍼가 재배가 되는 그 지역이 항상 바닷가 근처, 지중해 이런 데이기 때문에 그걸 다져가지고 넣으면 그 향이 바다 향이 확 나요. 킹이 덕에 더 좋은 레시피를 얻어갔네. 굉장히 긍정적이시네요. 케이퍼랑 레몬 가져왔어요. 좋았어. 저걸 다질 수가 있구나. 마늘 넣고 오레가노, 쿠민. 쿠민, 강화가루. 네. 그거 조금. 아니 이런 거 자체를 처음 봐요. 한번 먹어보고 싶은데요. 그 화를 안 낸 이유가 있네. 다 방법 대안이 있으니까. 그래서 난리 났지. 야 미쳤다 이거. 야 니네 이거 간 봐봐, 맛 봐봐. 정말 맛있습니다. 괜찮지? 예, 셰프. 조금만 숙성되면은 맛 확 올라올 것 같아. 이 쿠민 향이 좋다. 쿠민이 적당히 들어가면 적당히 들어가니까 맛있어. 야, 선배가 틀리다. 다르지. 선배가 달라. 야 통으로 굽나 봐. 이제 단체니까 쉽게 하려면 또 최연석 따라한다. 그거는 아니, 뭐 저. 야